हेलो एवरीवन वेलकम बैक टू माय चैनल नीचे श्री अपर्ण नागशीर्ष एनिम्स वाला दर कलेक्शन अने वो शेयर चेयरको वाला ऑलरेडी वीडियो ना चैनल अपलोड चेसारू चूसर सो इपड़ सिचुएशन मन बैठक की षापल के सारीस ये मेटीरियल पर्चे चेयलाम सो इला ऑनलाइन मन पर्चे अने चेयचु मन सेफ इंट्लो उ सो वाला दर कलेक्शन अने चूदा फस्ट मनम चूस्तुन्ना सारी वच्चेसी उप्पाड़ा प्यूर उप्पाड़ा पट्टु मीदा इक्कत् डिजाइन अंडी फुल्ली इक्कत् डिजाइन अनेदी वस्तुंदी सो कलर कॉम्बिनेशन अनेदी सूपर्ब उंदी सो पिंक कलर पल्लू वस्तुंदी पिंक कलर ब्लौज वस्तुंदी सो दीन कास्ट वच्चेसी 4000 रूपीस सो दीनिकी संबंधिंचिन पिक अनेदी नेनु पक्कन याड चेस्तानु मीकु क्लारिटीगा तेलुस्तुंदी सो ई सारी लुक एला उंटुंदी अनेदी सो इंदुलो मनकी चाला कलर्स गानी डिजाइन्स गानी अवेलबल वील दर टाइप सो बॉर्डर्स मंच लुकिंग बॉर्डर्स इच्छा क्लाथ चाला सॉफ्ट पट्टु अयिते चाला चाला बागुंदी लाइट वेट मन की उप्पड़ा पट्टु अनेदी अवेलबल काबट्टी सो एवरैना क्यारी चेयोच्चु एवरकैना बागुंटाई सारीस अनेवी चूडंडी सो फुल्ली इक्कत् डिजाइन लो उप्पड़ा पट्टु मीद इवी कलेक्शन अनेदी उन्नायी ईच वन सारी 4000 रूपीस चूड़ी इदे मन की आरेंज अंड पिंक शेड वस्तु उप्पाड़ा पट्टु सो दीद मन की सिल्वर जरी अंड गोल्डन जरी मैंगो बुटीस अने वस्ताई इध पल्लू सो इदे ब्लौज इधी इंदो कलर्स अने वाल दर मग्गल मीदी सो मीकु कावाले वाल कलर्स नेस्तर सो दीन सारी कास्ट 3900 रूपी चाला बहुत दीन कैटलाग् अने पक्ने याडेस्ता सो इपड़ी चूस्टे आरेंज अंड ग्रीन कॉम्बिनेशन मन की पोचंपल्ली बॉर्डर वो कंप्लीट सारी मोतम सिल्वर अंड गोल्डन जरी बूटीस वस्ते मैंगो बूटीस स्माल बूटीस इधी पल्लू इधी ब्लौज मन की चाला चोट चूसा इदे कलर चूसा चाला चोट सो मे चूप्ची कलर्स इंदो चाला कलर्स अने अवेलबल उपड़ा चूँगी मन की इधी पिंक अंड पिंक चूड़ी इध डबल शेड वस्तु आरेंज अंड पिंक सारी मोतम मन की पल्लू वे पिंक बॉर्डर वो पोचंपल्ली बॉर्डर वस्तु सो ई सारी कास्ट 4000 रुपीस इधी चाले चला चला रिच वस्तु लुक् चाल बहुत चूड़ी इला वस्तु ఇప్పుడు మీరు చూస్తున్న సారీ వచ్చేసి ఉప్పాడా రిచ్ బుట అండి ఇది ఉప్పాడా పట్టు మీద చూడండి బూటీస్ అనేవి మనకి గోల్డెన్ జరీ బూటీస్ వస్తాయి సిల్వర్ జరీ బూటీస్ వస్తాయి కంప్లీట్ సారీ మొత్తం బ్లూ కలర్ లో ఉంటుంది దీని పల్లు వచ్చేసి పింక్ పల్లు వస్తుంది బ్లౌజ్ వచ్చేసి పింక్ వస్తుంది దీని కాస్ట్ వచ్చేసి 3600 రూపాయస్ ఇందులో మనకి కలర్స్ అయితే చాలా చాలా బ్రైట్ కలర్స్ ఉన్నాయండి చాలా మంచి కలర్స్ చూడండి ఎంత షైనింగ్ ఉంది కదా పట్టు అంటేనే మనకి మంచి లుక్ వస్తుంది కానీ కలర్స్ ని బట్టి ఇంకా లుక్ వస్తుందండి కలర్స్ కూడా సో అందులో కలర్స్ ఇవన్నీ కూడా 3600 రూపాయస్ అండి ఈచ్ వన్ పీస్ చూడండి ఇన్ని కలర్స్ ఉన్నాయి మీకు ఏది కావాలంటే అదనేది వాళ్ళు కొరియర్ అనేది చేస్తారు ఇందా చూసింది స్మాల్ బూటీస్ చూసారు కదా ఇవి వచ్చేసి పెద్ద బూటీస్ వస్తాయి రిచ్ పల్లు వస్తుంది షేడ్ అనేది కూడా డబుల్ షేడ్ వస్తుందండి కంప్లీట్ సారీ మొత్తం చూడండి పల్లు వచ్చేసి ఎంత రిచ్ గా వస్తుంది దీని బ్లౌజ్ వచ్చేసి ఇలా వస్తుంది బ్లూ కలర్ ప్లేన్ బ్లౌజ్ వస్తుంది విత్ బోర్డర్ తో సో దీని క్యాటలాగ్ కూడా నేను యాడ్ చేస్తాను దీని కాస్ట్ వచ్చేసి 4100 రూపాయస్ సో ఇందులో కూడా మనకి చాలా కలర్స్ అనేవి అవైలబుల్ లో ఉన్నాయి अभी मंच मंच कलर्स उन्यानी शेड्स चाला अंत चाला नीट फिनिशिंग वीविंग अच्छे चाला बहुत
सो वीटलो ये सारी आना सर सिंगल पीस 4100 रुपीस अंडी मन की डालर कुटीस सेम ओकटे कलर चूसाम कदा इदे कांट्रास्ट वस्तुंदी मन की बॉर्डर अने वस्तुंदी चूडंडी इदे पल्लू इदे ब्लौज ఈ పిక్ కూడా నేను పక్కన యాడ్ చేస్తాను మీకు తెలుస్తుంది ఇది అయితే చాలా అంటే చాలా బాగుంది ఇప్పటివరకు డాలర్ బుటీస్ లో ఒకటే కలర్ చూసాం కదా ఇది వచ్చేసి మనకి డబుల్ కలర్ కాంబినేషన్ లో వచ్చింది సో అలానే మనకి డాలర్ బుటీస్ లో చూడండి గ్రీన్ వస్తుంది కంప్లీట్ సారీ బోర్డర్ వచ్చేసి డబుల్ బోర్డర్ వస్తుంది ఇది వచ్చేసి పల్లు ఇది వచ్చేసి బ్లౌజ్ దీని కాస్ట్ వచ్చేసి 3700 రూపాయస్ అండి 3700 रुपीस की इंत ब्यूटिफुल सारी अने वादी चूड़ी इंदोगा चाल कलर्स उ सो डालर बूटीस वैरायटी रेडू पीस वो मन की उपड़ पट्टू डालर बूट अंडी सिल्वर डालर बूट इधे पल्लू मन की ब्लौज सिल्वर टिश्यू ब्लौज इंदो चाला कलर्स अनेई वाल दर दीन कास्ट 3600 रुपीस अंडी सो इंद्र कलर्स अने चूपिस्तानु सो इवन्नी कूडा अंदर कलर्स अंडी सो मंची मंची शेड कलर्स अन्नी कूडा प्रती सारी की कूड़ा मन की सिल्वर टिश्यू ब्लौज वस्तुंदी सारी वच्चेसी मन की उप्पाड़ पट्टु मीद पोचंपल्ली बिग बॉर्डर सारी इदे पल्लू ब्लौज पिंक ब्लौज इंदो चाला कलर्स उन्नाई बॉर्डर अनेदी पोचंपल्ली पागड़ा वेस्तारंडी सो अंदुकनेसी पोचंपल्ली डिजाइन वस्तुंदी चूडंडी दीनिकी पिंक ब्लौज वस्तुंदी कलर ब्लौज सो सपरेट पेटिस्तार सारी ब्लौज सो दीन कास्ट 3600 रुपीस सो इंदो मन की कलर्स उ चाला चाला मंची कलर्स सो अवी इन मैं चूदा सो इवन्नी कूडा आ मोडल्लो कलर्स पोचंपल्ली प्लेन मीद इक्कत बिग बॉर्डर उप्पाड़ प्लेन मीद ब्यूटिफुल उप्पाड़ पट्टु मीद इंका ब्यूटिफुल गा मग्गम वर्क सारी अंडी चूडंडी सो कंप्लीट गा सारी मोत्तम मनकि मग्गम वर्क अनेदी वस्तुंदी इदि वच्चेसि पल्लू चाला रिच लुक वस्तुंदंडी नीट गा डिग्निफाइड गा उंटुंदी सो मन मग्गम वर्क विडिगा चेंजुकोवाल्सिन अवसरं लेदु मन सारीस अनेदि कोनुक्कुनि चूडंडि एंत बागुंदि कदा इदि वच्चेसि कंप्लीट सारी ला वस्तुंदि दीनि ब्लौज वच्चेसि चूडंडि इदि वच्चेसि हैंड्स कि वस्तुंदि इदि हैंड्स कि वस्तुंदि अंड इदि वच्चेसि बैक नेक इदे मन की फ्रंट नेक चूडंडी एंत ब्यूटिफुल कदा इंत मंची चीरा जस्ट 6100 रुपीस अंडी चाले चाल रीजनबुल मन की सारी कौनानके 3000 चेंज इंक मग्गम वर्क इंका एक्विदी कदा सो मन ब्लौज चेप्चे 3000 वील कंप्लीट सारी उ ब्लौज कंप्लीट जस्ट 6100 रुपीस मात्रमे पट्टु चीर कंप्लीट चाला अंटे चाला चाला बागुंदी कदा मंची डील सो इंद्रो चाला कलर्स अनेवी अवेलेबल लो उन्नायंडी चूडंडी चाला बागुंटुंदी सो इप्पुडु मीरु चूसिन सारी वच्चेसी उप्पाड़ पट्टु जांदानी बुटीस लो फाइव कलर सारी अंडी एग्जाक्ट गा इंदो फाइव कलर्स उंटाई सो पल्लू वच्चेसि मन की क्रीम कलर वच्चिंदी तर्वात मन की कुच्चुल दग्गर वच्चेसि मन की येलो वस्तुंदी रेड वस्तुंदी अंड ब्लू वस्तुंदी
త్రీ కలర్స్ వచ్చాయి కదా, మనకి షోల్డర్ పార్ట్ వచ్చేసి మనకి ఈ బ్లూ వస్తుంది. కంప్లీట్గా సారీ వచ్చేసి ఫైవ్ కలర్స్ అనేవి ఉంటాయి చూడండి, ఫైవ్ కలర్స్ మెరూన్ అండ్ బ్లూ ఫైవ్ కలర్స్ అండి. ఇంత బ్యూటిఫుల్ సారీ, ఇంత కాంబినేషన్తో చాలా వర్క్ అవుతుందండి. ఇన్ని కలర్స్ యాడ్ చేసి మగ్గం మీద నెయ్యాలి అంటే చాలా టైం పడుతుంది. సో దీని కాస్ట్ వచ్చేసి 4100 రూపీస్ అండి. చాలా అంటే చాలా చాలా బాగుంటుంది. ఇది క్రీమ్ కలర్ పళ్ళు వచ్చింది కాబట్టి బ్లౌజ్ కూడా క్రీమ్ కలర్ వస్తుంది మనకి. ఈ సారీ వచ్చేసి ఉప్పాడ పట్టు మీద స్మాల్ పోచంపల్లి బోర్డర్ అండి. పోచంపల్లి బోర్డర్ అనేది చిన్నగా వస్తుంది. కంప్లీట్ సారీ మొత్తం బ్లూ వస్తే మనకి, పళ్ళు అండ్ బ్లౌజ్ వచ్చేసి మనకి గ్రీన్ కలర్ వస్తుంది. సో ఇందులో మనకి ఇంకో కలర్ కూడా ఉంది. సో ఇది వచ్చేసి ఆరెంజ్ అండ్ పింక్ కాంబినేషన్. సో చాలా అంటే చాలా చాలా లుక్గా ఉంటుంది. దీని కాస్ట్ వచ్చేసి 3100 రూపీస్ అండి. చూడండి ఇందులో ఇంకా కలర్స్ అనేవి అవైలబుల్లో ఉన్నాయి. సో మీకు ఏమన్నా కలర్ కాంబినేషన్ అని నచ్చితే వాళ్ళకి చెప్తే వాళ్ళు నేర్చిస్తారండి. మీకు కావాల్సిన కాంబినేషన్లో ఒక 10 to 15 డేస్ టైం పడుతుంది. రిచ్ పళ్ళు కడ్డీ బోర్డర్ అండి. ఇది వచ్చేసి చూడండి ఉప్పాడ పట్టులో. సో ఇది పళ్ళు, ఇది బ్లౌజ్, కంప్లీట్ సారీ మొత్తం ఇలా ఉంటుంది. సో ఇందులో కలర్స్ ఉన్నాయి కడ్డీ బోర్డర్లో చూడండి, ఎల్లో అండ్ పింక్, బ్లూ అండ్ సిల్వర్, చూడండి ఇందులో కలర్స్. చూడండి ఇంత బ్యూటిఫుల్ కలర్స్ ఉన్నాయి కదా, ఇంత మంచి చీర 4300 మాత్రమేనండి. సో ఇంత మంచి మంచి కలర్స్, మంచి మంచి సారీస్ తక్కువ కాస్ట్లో ఉన్నాయి కదా, దీని కాస్ట్ వచ్చేసి 4300 రూపీస్. ఇది వచ్చేసి ఉప్పాడ పట్టు ప్లెయిన్ శారీకి బిగ్ కడ్డీ బోర్డర్ అండి. బోర్డర్ అనేది మనకి పెద్దది వస్తుంది జరీ బోర్డర్. సో పళ్ళు పింక్, ఇది వచ్చేసి క్యాట్లాగ్ పీస్ అండి. చాలా అంటే చాలా చాలా బ్రైట్ లుక్ వస్తుంది. ఇందులో కూడా చాలా కలర్స్ అవైలబుల్ ఉన్నాయి, అవన్నీ ఇప్పుడు మనం చూద్దాం. చూడండి అందులో కలర్స్ ఇవన్నీ కూడా. దీని కాస్ట్ వచ్చేసి 2900 రూపీస్ అండి. చాలా చాలా మంచి కలర్ కాంబినేషన్ మంచి కాస్ట్లో. ₹2900 మాత్రమే. సో ఇప్పుడు మీరు చూస్తున్న సారీ వచ్చేసి ఉప్పాడ పట్టు టిష్యూ సారీ అండి ఇది. సో కంప్లీట్ సారీ మొత్తం క్రీమ్ కలర్లో వస్తుంది. ఇది వచ్చేసి పళ్ళు పింక్ అండ్ బ్లౌజ్ కూడా పింక్ కలర్ వస్తుంది. దీని కాస్ట్ వచ్చేసి 2200 రూపీస్. ఇందులో కూడా కలర్స్ అనేవి అవైలబుల్లో ఉన్నాయి వీళ్ళ దగ్గర. చూడండి ఇది బ్లూ అండ్ ఎల్లో కాంబినేషన్, మంచి కాంబినేషన్స్. ఇది గ్రీన్ అండ్ పింక్ కాంబినేషన్, ఇది ఆరెంజ్ అండ్ గ్రీన్ కాంబినేషన్, ఇది గ్రీన్ అండ్ పింక్ కాంబినేషన్. సో మంచి కలర్స్ ఉన్నాయండి. సో ఇవి వచ్చేసి ఇప్పుడు మగ్గాల మీద నుంచి వచ్చిన సారీస్. ఇప్పుడే మగ్గం మీద వచ్చింది కాబట్టి ఫోల్డింగ్ ఇలా ఉంది. సో మనకి షాప్లోకి వచ్చిన తర్వాత ఈ ఫోల్డింగ్ వస్తుందండి. మగ్గం మీద నుంచి వచ్చినప్పుడు ఈ ఫోల్డింగ్లో వస్తుంది సారీ అనేది. సో ఈ సారీ వచ్చేసి మనకి సాఫ్ట్ సిల్క్ సారీ అండి. చూడండి మనకి బాక్సెస్ టైప్ వచ్చింది కంప్లీట్ సారీ మొత్తం గ్రే కలర్ అండ్ ఆరెంజ్ కాంబినేషన్లో. సో ఇది పళ్ళు చూడండి, బ్లౌజ్ వచ్చేసి మనకి పళ్ళు ఎలా వచ్చిందో బ్లౌజ్ అనేది అలాగే వస్తుంది. దీని కాస్ట్ వచ్చేసి 650 రూపీస్.
ఇందులోనే మనకి వేరే డిజైన్లు కూడా అవైలబుల్ లో ఉంది సో అది వచ్చేసి ఇలా వస్తుందండి సాఫ్ట్ సిల్క్ ఇది వచ్చేసి పల్లు చూడండి ఇది వచ్చేసి బ్లౌజ్ కంప్లీట్ సారీ మొత్తం ఇలా వస్తుంది దీని కాస్ట్ కూడా 650 రూపాయస్ ఇందులో కలర్స్ అనేవి అవైలబుల్ లో ఉన్నాయి అవన్నీ ఇప్పుడు మనం చూద్దాం మనకి డిఫరెంట్ డిఫరెంట్ కలర్ కాంబినేషన్ లో ఉన్నాయి చూడండి అందులో కలర్స్ ఇవన్నీ కూడా లుక్ అనేది మనకి ఇలా వస్తుందండి సింగిల్ పీస్ వచ్చేసి 650 రూపాయస్ ఇప్పుడు మీరు చూస్తున్న సారీ వచ్చేసి పోచంపల్లి ఇక్కత్ కాటన్ అండి సో ఇది వచ్చేసి విత్ అవుట్ బ్లౌజ్ అండి విత్ బ్లౌజ్ మాత్రం కాదు సో సారీ మొత్తం ఇలా ఉంటుంది మనకి పల్లు వచ్చేసి ఇలా డిజైన్ వస్తుంది చూడండి పల్లు వచ్చేసి ఇలా వస్తుంది ఇందులో మనకి కలర్స్ అనేవి ఉన్నాయి సో ఈచ్ వన్ వచ్చి 1300 రూపాయస్ పడుతుందండి సారీ సో కలర్స్ అయితే చాలా చాలా బాగున్నాయి సమ్మర్ లో అయితే మంచి యూస్ అని చెప్పొచ్చు చాలా సాఫ్ట్ గా ఉంది పోచంపల్లి ఇక్కత్ కాటన్ 1300 అండి సారీ వచ్చేసి విత్ అవుట్ బ్లౌజ్ సో ఇప్పుడు మీరు చూస్తున్నది వచ్చేసి ప్యూర్ కాటన్ సారీ అండి సాఫ్ట్ కాటన్ చాలా అంటే చాలా స్మూత్ గా ఉంది సో మనం సమ్మర్ లో క్యారీ చేయడానికి గాని బయటికి వెళ్ళినప్పుడు చిన్న పిల్లలకి మెయిన్ చిన్న పిల్లలు ఉన్న వాళ్ళకి ఖచ్చితంగా నచ్చుతుంది అని అంత సాఫ్ట్ గా ఉంది చూడండి చాలా మంచి డిజైన్ ఉంది సో ఇది వచ్చేసి పళ్ళు దీంట్లో ఈ సారీలో వచ్చింది ఏంటంటే దీనికి వితౌట్ బ్లౌజ్ అండి సో వితౌట్ బ్లౌజ్ తోటే ఇది 700 రూపీస్ 700 మాత్రమే కానీ కాటన్ అయితే చాలా అంటే చాలా చాలా బాగుంది సో ఇందులో డిజైన్స్ అనేవి ఉన్నాయి కలర్స్ అనేవి కూడా ఉన్నాయి చూడండి ఇందులో డిజైన్స్ మనకి చూస్ చేసుకోవచ్చు ఏ డిజైన్ కావాలి అన్నది నాకైతే చాలా నచ్చింది చాలా బాగుంది చాలా సాఫ్ట్ గా చాలా నీట్ గా ఉంది సో ఇందులో డిజైన్స్ ఇందులో కలర్స్ కూడా అవైలబుల్ లో ఉన్నాయి ఈచ్ వన్ 700 రూపీస్ కలర్ కాంబినేషన్ కూడా చాలా బాగుంది కదా ఇది వచ్చేసి మనకి కాజల్ టిష్యూ మీద వీణా తబల ప్రింటెడ్ సారీ సిల్వర్ టిష్యూ మీద ఇది పళ్ళు రన్నింగ్ బ్లౌజ్ వస్తుంది సో దీని కాస్ట్ వచ్చేసి 1100 రూపీస్ ఇందులో మనకి కలర్స్ కానీ డిఫరెంట్ డిఫరెంట్ ప్రింటెడ్ ప్రింట్స్ అవైలబుల్లో ఉన్నాయండి సో అవి కూడా చూద్దాం ఇప్పుడు సో ఇది వచ్చేసి మనకి సిల్వర్ అండ్ ఎల్లో థ్రెడ్ వీవింగ్ వస్తుంది సిల్వర్ సారీ అండ్ ఎల్లో థ్రెడ్ వీవింగ్ దీని మీద వచ్చేసి డియర్ ప్రింట్ వస్తుంది దీని పళ్ళు వచ్చేసి ఇలా వస్తుంది చూడండి ఇలా వస్తుంది సో దీని కాస్ట్ కూడా 1100 రూపీస్ సో ఇందులోనే మనకి వేరే ప్రింట్ కూడా వస్తుంది అది కూడా చూద్దాం ఇప్పుడు ప్రింట్ మారే కొలదిగా లుక్ మారుతుందండి వీవింగ్లో థ్రెడ్స్ మారే కొలదిగా కలర్ షేడ్స్ అనేవి మారుతాయి సో ఇది కూడా ఎల్లో అండ్ సిల్వర్ సిల్వర్ జరీ వీవింగ్ వస్తుంది చూడండి ఇది పళ్ళు ఇది కంప్లీట్ సారీ మొత్తం ఇలా వస్తుంది సో దీని కాస్ట్ కూడా 1100 రూపీస్ ఒక్కొక్క కలర్ లుక్ ఒక్కొక్కలా వస్తుందండి వీవింగ్ని బట్టి సో ప్రతిసారి కూడా ఒకేలా ఉండదు చూడండి మనకి ఈ ప్రింట్కి ఈ ప్రింట్కి ఎంత లుక్ డిఫరెన్స్ ఉందో అలానే మనకి ఇది సిల్వర్ జరీ అండ్ పర్పుల్ కలర్ వీవింగ్ వస్తుందండి చూడండి ఇలా మనకి గంగా జమున బార్డర్స్ అంటారు కదా అలా పైన కింద బార్డర్స్ అనేవి మారుతాయి నిహారిక టైపు సో ప్రింట్ అయితే మనకి పికాక్ ప్రింట్ వస్తుంది కంప్లీట్గా సారీ మీద చూడండి ఇలా మనకి పళ్ళు వచ్చేసి ఇలా వస్తుంది బ్లౌజ్ వచ్చేసి రన్నింగ్ బ్లౌజ్ వస్తుంది దీని కాస్ట్ వచ్చేసి 1100 రూపీస్ చాలా అంటే చాలా చాలా బ్యూటిఫుల్గా ఉంటుందండి సారీ వచ్చేసి సో మనం చిన్న చిన్న పార్టీస్కి కానీ ఫంక్షన్స్కి కానీ దేనికైనా సరే క్యారీ చేయడానికి ఈజీగా ఉంటుంది చాలా అఫోర్డబుల్ రేట్ అండి 1100 అంటే చాలా తక్కువ రేట్లో మంచి సారీ అని చెప్పొచ్చు సో ఇందులోనే మనకి
కంప్లీట్ సిల్వర్ టిష్యూ మీద ఎలిఫెంట్ ప్రింట్ అనేది వస్తుంది చూడండి కంప్లీట్ సారీ మొత్తం ఇలా ప్రింట్ వస్తుంది ఇది వచ్చేసి పళ్ళు బ్లౌజ్ రన్నింగ్ సిల్వర్ టిష్యూ బ్లౌజ్ వస్తుందండి చూడండి దీని కాస్ట్ కూడా 1100 రూపాయస్ చాలా అంటే చాలా చాలా మంచి మంచి డిజైన్స్ ఉంటాయండి ప్రింట్ లో సో ఇది మనం డబుల్ కలర్స్ చూసాం కదా ఇది వచ్చేసి కాటన్ అండ్ సిల్వర్ థ్రెడ్ వీవింగ్ అండి సిల్వర్ జరీ వీవింగ్ కాటన్ థ్రెడ్ తో చూడండి ఇది పల్లు ఇది కంప్లీట్ గా సారీ సో దీని కాస్ట్ కూడా 1100 రూపాయస్ సో వీళ్ళ దగ్గర ఇలా టిష్యూ మీద ప్రింటెడ్ లో చాలా డిజైన్స్ ఉన్నాయండి చాలా మోడల్స్ ఉన్నాయి సో ఇది వచ్చేసి కంప్లీట్ ప్యారెట్ గ్రీన్ అండ్ సిల్వర్ టిష్యూ సారీ సిల్వర్ జరీ అండ్ ప్యారెట్ గ్రీన్ టిష్యూ జరీ చూడండి సారీ అయితే చాలా చాలా బాగుంది సో దీని కాస్ట్ కూడా 1100 రూపాయస్ వీళ్ళ దగ్గర సిల్వర్ టిష్యూ ఉప్పాడ పట్టు ఉప్పాడ టిష్యూ తో పాటు వీళ్ళ దగ్గర చందేరి కుప్పడంలో కూడా సారీస్ ఉన్నాయండి సో అవి కూడా ఇప్పుడు మనం చూద్దాం సో ఇది వచ్చేసి చందేరి కుప్పడం సారీస్ ఇది వచ్చేసి పళ్ళు కంప్లీట్ సారీ ఇలా వస్తుంది బ్లౌజ్ వచ్చేసి పళ్ళు ఏ కలర్ వచ్చిందో బ్లౌజ్ అదే కలర్ వస్తుంది మనకి బోర్డర్ లో పికాక్స్ వస్తాయి సో దీని కాస్ట్ వచ్చేసి 1200 రూపాయస్ 1200 మాత్రమేనండి ఇందులో కలర్స్ అనే ఉన్నాయి అవి ఇప్పుడు మనం చూద్దాం డిజైన్స్ కూడా మారుతూ ఉంటాయి కలర్స్ కూడా మంచి మంచి కలర్స్ వచ్చాయండి సో ఎస్పెషల్లీ అన్ని కలర్స్ లోని ఇదైతే చాలా అంటే చాలా బ్రైట్ గా ఉంది పింక్ అండ్ డార్క్ గ్రీన్ చూడండి ఎంత బాగుంది కదా సో మనకి సిల్వర్ జరీ వీవింగ్ అనేది కూడా బాగా కనిపిస్తుంది దీని మీద గోల్డెన్ జరీది సో ఇది వచ్చేసి మనకి సారీ ఇలా బుటీస్ వస్తాయి సో దీని కాస్ట్ 1200 రూపాయలు చూడండి ఇందులో కలర్స్ మనకి చందేరి కుప్పడంలోనే వేరే కలెక్షన్ కూడా ఉంది అది కూడా చూద్దాం ఇప్పుడు వచ్చేసి చందేరి ఆల్ ఓవర్ సారీ అండి బుటీస్ అనేవి మనకి కంప్లీట్గా సారీ అంతా వస్తాయి రిచ్ లుక్ వస్తుంది బోర్డర్లు కూడా చూడండి డియర్స్ వస్తాయి సో పళ్ళు వచ్చేసి ఇలా రిచ్ పళ్ళు వస్తుంది బ్లౌజ్ వచ్చేసి ప్లెయిన్ బ్లౌజ్ వస్తుంది దీని కాస్ట్ వచ్చేసి 1800 రూపీస్ సో ఇందులో మనకి చాలా డిజైన్స్ కలర్స్ సపరేట్ సపరేట్గా డిఫరెంట్ డిఫరెంట్గా ఉన్నాయండి సో అవి కూడా ఇప్పుడు నేను చూపిస్తాను చూడండి వీళ్ళు కంప్లీట్ డీటెయిల్స్ అనేవి కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను ఏం లేదండి టైటిల్ మీద 2 టైమ్స్ క్లిక్ చేస్తే కింద ఒక బాక్స్ అనేది ఓపెన్ అవుతుంది అందులో డీటెయిల్స్ అనేవి కంప్లీట్గా ఉంటాయి సో తెలిసిన వాళ్ళు కాదు తెలియని వాళ్ళ గురించి క్లియర్గా చెప్తున్నాను